যে মোবাইল একটা দিলে একটা থই। অনে ফোনও আয় না। এরপরে কুন্তা অয় না, খালি লাইট জ্বলে। মোবাইল বাদ দিলাইলো না কিতা আবার? দেখো চাই, তো লাইট জ্বলছে না কিতা? হে রে, কই গেলা? এই, দেখো চাই, কতবারই ঘুরিয়ে মাতেনি। হে রে, ও ভাইয়া। কিতা অইছে? ই চিল্লাইরা কেনে? তুমার বইনর জামাই বলতে আমার ভাইরায় মোবাইল একটা এক সপ্তাহ ধরি দিল। ইগুত ফোনও আয় না, কুন্তা না, না বারে বাদ দিলাইলো। ও হুনো চাই, কিতা যে কও? হে বেটা অত কষ্ট করিয়া বিদেশ থাকি তুমারে মোবাইল খান দিছে। বাদ মোবাইল দিব নি? বালা মোবাইলউ তো দিছে। মুখ বাল্লানি বেটির মাত হুনো। তে কল আয় না কেনে আমার মোবাইলো? মানষর মোবাইলো কল আয়, আমার মোবাইলো কল আয় না। ইগু তো এখন চিল্লায় বা করতাম না নি মানষর সামনে বে। ও হুনো চাই, তুমার মোবাইলর সিমর নাম্বার মাইনষর কাছে থাকলে নায় কল দিত। মাইনষে যখন পাইবো, তখন কল দিব। হুনলানি আপনারা বেমুরতর মাত? এই, সিলেটর লাখো মানষে আমারে চিনে। আমার মোবাইলো কেনে গো কল আইতো না? বুঝছি, তুমার ফোনে মাতা লাগতো না। ফোন একটা দিলাও আমার কাছে, আমি নি আমার বইনর কাছে দিয়াই অই। দেখলানি, দেখলানি, গতবারই হুনি আমারে কুটা দিলাইলো, তাইর বইনর জামাই ফোন একটা দিতে করি। এই, সংগ্রামর আগে অত বড় ফোন দিয়া, অত গুড়াইল ফোন দিয়া, কটাই মিয়ায় মারছইন, কিতা মনে করে? আমজাদ আলীর ঘড়ি দেখছস নি? ই ঘড়ি আমরা একলগে গিয়া আমজাদ আলী ভাইরে কইয়া তো দেওয়াইছি, আমি কটাই মিয়ায়। ফাড়া মারতে মারতে আর জাগা পাইরায় না, নায় নি? আচ্ছা, কও চাই, ঘড়িটা কেনে দেওয়াইলায়? এই ফাড়া নায়, একদিন কামো যাইতাম, যাইতাম আছলাম সকাল 9টাত, বুঝছত নি? বাদে দেখি অই গেছে রাইত 9টা। অউ টাইম পাইছলাম না করি আলো আমজাদ ভাইরে কইছলাম বুলে, "আমি তো বেড়া খাইলিছি, আমার তো চাকরি যাইবোগি।" তাইন কইলা, "খাড়া, একটা ঘড়ি দিলাম।" অউ বাদে আমরা পরামর্শ করি দেওয়াইলাম। হাছানি, তে বুঝছি, বুঝছি। আগে আছলো আধাখান ফাড়া, আর এখন আস্তা ফাড়া। তুই কিতা কইলি বে? তুই আমারে সেলাই করি দে। এর লগে শুনা, কাপড় ফাড়া নায়, তুমার মুখখান ফাড়া। এ, দেখ রাই। অইছে, আর ফেরফের করিও না। কই দিতা বারইয়া যাওগি। ওই দেখি, ওগু বাক করাই আনি ওয়ার্কশপ থাকি। এরে, খবরদার কইরাম, অউ বালা মোবাইল ইখান নিয়া নষ্ট করিও না। অউ বায় দিয়া যাও আমার কাছে। ওই, ওই, আমি দিতে পারছি করতে, ওই তো নাই। বেবুতি একটা মাইনষর তো আমার বইন জামাই মোবাইলটা দিছলা। কত আর কিতা বুঝতা? এই, এই চুরা বাইচ্চা, অনো খাড়া, অনো খাড়া, জাগাত খাড়া, আমার 500 টেকা কই? কিতার 500? কিতা, কিতা? পরুদিন যে আতো ধরিয়া নিছলে, কিস্তি দিতে মনো নাই নি? ও, ও 500 নিবা? না, না, ও 500 দিতাম করিউ তুমারে তুকাইছলাম, বুঝছো নি? অখন আর দিতাম না। তুকাইছলে? তে তো অখন পাইছত আমারে, আমার 500 দিলা, দিতে না পারাস কিতা? দিতাম না, কারণ অইছে গিয়া, তুমি আমার কাছে টেকা 500 পাইতায়, ঠিক আছে। অউ যে তুমি রাস্তার মাঝে যে আমারে খাড়া করি উঠিলে টেকা 500 দেও, অউ যে কুনু মানষে দেখতো, দেখিয়া আমারে কত বড় বাটপার ভাবলো নে, কও চাই। তে তুমি বাটপার নায় তে কিতা? হি, আইজ অতদিন অইছে আমার টেকা অগুন্তর লাগি দিও, নিয়া দিরায় না, আমার টেকা অখন দেও রে বাবা, রুশে দেও। দিতাম না, কইছি তো, পারলে লইলিও। ইতা কিতা মাতস বেটা? অখন দে, মুহূর্তে দে আমার টেকা। এরে মুরব্বি হুনো, গলার সুর নামাইয়া মাতো। মনাইয়ে চাইন না মুরব্বিন্তর লগে বিয়াদবি করতাম নাইলে। এই রাগ করস কিতা? এ খরাবর ফুয়া, লাঠি দি বুন্দুরি ছুটাইলিমু। আমার 500 টেকা দিলা। পারলে লইলিও, যাও। এই, খরাবর ফুয়া, আমার টেকা দিয়া যা। লঙ্গি ছাড়ি তো বালা বালা, লঙ্গি ছাড়ো মিয়া। আমার টেকা দে, আমার টেকা দে। লঙ্গি তো লাগালে তুমি। না, না, আমার টেকা দিয়া যাইতে লঙ্গি ধরছো কেনে? আমার টেকা দিয়া যাইতে না নি। যাও মিয়া, বাস। এই, এই, আর মাদর ফুয়া, আচ্ছা রে বেটা, এই। ওরা, 500 টেকা পাইতে লঙ্গি ধইলো। খরাবর, খরাব। খবিস ভাই। ওরা। এখন দেখবা, হতুর ফাংশন হয় না কেনে? ও দেখতে পাইছি। ও ফটো আইছে। কুনটাত মারতাম, কুনটাত মারলে উঠবো, উঠবো। উঠি গেছে। এখন আরোকটা, আরোকটা তুলি। ইয়াল্লা, ভিডিও দিবি। ও সোনা মা, অতটা। মন্তাজ আলী, ফটো তুলি। দূরো, দূরো, আমি মুতরাম বা, ইগু কানো পাইলা? আমি মুতরাম বা, দূরো, দূরো। দূরো, তুই তোর মুতস না কেনে, আমি ফটো তুলরাম। আমার ভাইরায় মোবাইল দিছে। দূরো, দূরো, পেশাব করার আর মিলায় না। ওলা ফটো তুলইন নি, অখন তুলতায় নি, অউ তুলো। ইলা তুলতাম নায়, মুতা তুললাম নে তুমারে। এরে হুনো, ইগু ফটো তুললে খরচ অয় নে। ইগু কে দিছে বা কটাই ভাই, হ্যাঁ? হ্যাঁ, ই মোবাইল ইটা ইদেশি না, ইগু অইলো বিদেশি, ভাইরায় দিছইন। ও আচ্ছা, ভাইরায় দিছইন নি? তে দেখি চাইন মোবাইলটা দেও। আমার হালারে, তার গেছে মোবাইল দিতে যাম। ইগুর দাম কত জানোস নি? তোর দামর চাইতে মোবাইলর দাম বেশি। তোর বংশর মাঝে আতাইছলে দিকটা। কটাই ভাই, আমার বংশ তুলিয়া মাতিও না। জানো নি আমার বাপ দাদার আমলো ইতা এর চাইতে বড় বড় মোবাইল টিপাইছইন, কইলাম দেখি। ইতা কি? আসাইলে রে তুই, তোর বাপ দাদার আমলো বড় বড় মোবাইল কই আছিল? কেনে? ফসমর ঘরর গজো ফালাইল আছিল। হেতুই সময় ইতা আতাইছিল না। আর অখন মোবাইল একটা অইছে, আইয়া অইরা মন্তাজ আলী, হু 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 হু। আমার হালারে, হি সময় আতাইছি না। অখন কটাইর ইগু আতাইতায় কেনে? ইগু দামি মে। এ রে, ও কটাই ভাই, মুখ সামলাইলাও কইলাম, খাইলু মন্তাজ আলীয়ে মোবাইল লইয়া দেখাইলিবা। ইতা মাতো কুনানো, হ্যাঁ? ফুক দিলাম, লইয়া দেখাইলাম, 45,000 টেকা দাম, টেকা পাইবে কই? মিলাইলিমু। বউর হাড়ি বেচিলাইবে না কিতা? হায় রে হায়, হাড়ি বেচা লাগতো নায়, আমার ছাগল আছে, গরু আছে, জাগা আছে, দরকার অয় হকলতা ধরি দিমু। ও সুডা মাই, অত শখ নি তোর? 1.5 টেকার কটাইর আতো মোবাইল, আর মন্তাজ আলীর আত খালি থাকবা, অইতো নায়, আতে তো খাউজার। আতে খাউজার নি? মনো কয় এলার্জি কাম হল, লাইট তুলা দিয়া কম্বলো খাউজাইয়া যাগি। কম্বলো খাউজানি লাগতো নায় কটাই ভাই, আমি কাইলকের ভিতরে মোবাইল লইয়া দেখাইরাম। এক মোবাইলর লাগি তুমি অত কথা কইলায়, তারপরে আমি বা ছাউনির মাঝে আমারে ফটো তুলা লাগাইছো, কাইল মোবাইল লইবা মন্তাজ আলীয়ে। মন্তাজ আলীয়ে লইয়া দেখাইছো তো সুজা নায়, 45,000 টেকা। হালা আটিয়া দিলে তোর কম্বল তুলি হালা। হোর গালাত। ওরা ফাদুর। ও কটাইচ্চা, কটাইচ্চা কই রে, ও কটাইচ্চা। কে? মতই। এই সুরাউচ্চা, তুই কেনে কিতা লাগি আইছস রে? কুন্তার লাগি নায় গো মাই, আইলাম বৈদেশ তনি বুলে মোবাইল একখান আইছে, ওগু দেখাত আইলাম। কই গো মোবাইল? এই সুরা বাচ্চা, মোবাইল কিতা আমারে তো দেইন নি, তাইন তো তান পুস্কিত লইয়া ঘুররা। কেনে গো চাচি আম্মা, তুমারে কিতা কটাইচ্চায় সন্দেহ করইন না কিতা? এই সুরা বাচ্চা, তুই হেদিনকুর লাখান আমার আর আমার জামাইর ভিতরে মাইর লাগাই দিতে যাইরে না নি? কছাই বালা বালা, কিতা উদ্দেশ্যে আইছস? ও চাচি, উদ্দেশ্য কুন্তা নায় গো মাই, মোবাইল একটা বিদেশ তনে আইছে, অউ কইলাম দেখি আই মোবাইলটা। বাবা রে ফুত রে, তোর চাচা গেছইন বাজারো, হনো গিয়া মোবাইল খান দেখিলে যা গিয়া অখন। ও চাচি আম্মা, অউ মোবাইল বুলে টাচিং টুচিং। দেখিলে টাচিং টুচিং, দেখবে নি গিয়া যা। ওই গো মাই, ওগু দেখতাম টাচিং টুচিং কিলা। আচ্ছা যা অখন। অনে কিলা তো। অখন যাইতে না তুই কিতা করতে? এই সুরা বাচ্চা, খবরদার, আমার কলা গাছর বায় চউখ দিস না, চউখ গালিলিমু কইলাম। দূর রে গো চাচি আম্মা, আমি তা চুরি চারি বাদ দিলাইছি রে গো মাই, বুঝছো নি, আমি ভালা অইগেছি। আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম, অলান ভালা থাকিস। ওই গো মাই, দোয়া করি তুমার তাইন বাড়ির কান্দা কান্দা আইতাম না, বুঝছো নি, টাচিং টুচিং মোবাইল দেখলাম না, যাও। আইস না। হারামজাদা ফুয়া। তুমি যদি আমায় ও মনাই, অনো খাড়া। কিতা বা? তুই মোবাইল বিষয়ে কুন্তা জানোস নি? কেনে জানতাম না? ওই যে। হ্যাঁ? মোবাইল কই পাইলা কটাই ভাই? কেউরর না চুরি করিল্লায়? দূর গুলাম খানোর, চুরি করতাম কেনে? আমার ভাইরায় দিছে, না, না, হলির জামাই নায়, হালির জামাই, হালির জামাই। তুমি মিয়া বড় বেবাট, এখনো ঠিক অইলা না। আচ্ছা বাদ দেও, মোবাইল দি কিতা করতায়? ওগু বেচিলাও আমার গেছে। দূর বেটা, এবলা বেচার লাগি তোরে খাড়া করছি না। কইতাম চাইরাম আমার মোবাইলো কল আয় না কেনে। কিতা অইছে? দেখি তার বাদ চাই। ওই দেখি, ফালাইবে, ফালাইবে, খাড়া। আরে বা, লঙ্গি বেশ উপরে তো তুলিও না, বাদে সবটা সরকারে সর্বনাশ করবে। না, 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 দেখ, দেখ, দেখ। লম্বার। সিম উম তো লাগাইল আছে, ফোন আইছে না, নানি? না, দেখিস, দেখিস, ফালাইবে, দেখি। ইস, খাড়া রে ভাই, উলি লাগাইলা কেনে? দেখি, বিষয় আছে বুঝি যে। কতখান বুঝলে তে? কল আর নি। উবা, তুই আমার কুত্তনে কল দিরাম, দেখি যাও, যে নেটওয়ার্কে সমস্যা করে। ইয়াল্লা, ইতা মনে হয় খাওয়ার যাই গিয়ে কল, ইতা বেটিন বড় বাদ রে ভাই। কোন বেটিন? ও, অফিসর যেতায় দিত। ওই, দেখি। ইস রে বো, আমার নি। দেখি। গেছে। ও, দৌড়ো কেনে বা? তোমার মানে কল আইছে। কল আইছে, ওই। কল আইছে। ফোন ধরো, ফোন ধরো। ফোন ধরো বা। ও, তুমি তো ধরতে পারো না বা, ধরো বা, ইলান নাই রে বা। ও ধরো, ও ধরো। ওই, ওই, ওই। ধরো। ওই, ওই, ওই। হ্যালো। হ্যালো। ও, তোর মাত শুনা যায়। ও তো আমি ফোন দিছি বা। ওই, ওই, ওই। আর মাতেন না। আমি ফোন দিছি বা, ফোন কাটো। আমার সারা টেকা খাইলে। অইছে তো অখন, তে বাড়িত যাও নি চিন্তা, মোবাইল যদি বেচো তাইলে আমারে কইও। আচ্ছা, যা। তে যাই আর কি। এ মনাই। কিতা বা, কিতা অইছে? মোবাইল কত দিবা? 7000 দিমু নে, দিলাইও। দে, দে, 45,000 টেকা ওকে বেচিয়া বলদ লইতাম। ওই, ওই, তোমার বাবা 45,000 টেকা। এই, দূর, গুলাম মাগনা দিলাইছো। এবলা খোল দেও রে, দেও, খোল। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। তোমরা ভালা আছো নি? জি, আলহামদুলিল্লাহ। আর কও চাইন, মতইরে দেখছো নি তোমরা? মতইরে দিয়া কিতা করতা মেম্বার সাব? কাম আছে বেটা। কিতা কাম? গুয়া ফাড়াইতা নি? চুরায় গুয়া আর ফাড়াইবার দিল নি আমার? গত রাইতে তো সব শেষ করিলিছে চুরি কইরা। ইন্না লিল্লাহি। শেষ পর্যন্ত আপনার বাড়ি চুরিত। ওই বেটা, এই মতই চুরায় আমার পুরা গাছ খালি করিলিছে। মেম্বার সাব, চুরে কিতা মেম্বার বাড়ি চিনে নি? চুর তো চুর অয়। এই হুনো, তোমরা যদি এরে পাও, ধইরা আমারে খবর দিও, বুঝছো নি? জি, আমি যারাম গি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইয়াল্লা। ও নাই, কিতা করতাম? ইয়াল্লা। কুনো মারতাম? কুনো মারতাম? ইয়াল্লা, ফাড়া মারিতাম। হায় রে হায়। ইয়াল্লা, কুনো, কুনো? হ্যালো? হ্যালো? বাইরে নি? আসসালামু আলাইকুম। আপনি কি কটাই মিয়া? হ্যাঁ, হ্যাঁ, আমি কটাই মিয়া বলেছি। তুই কে গুবে? হ্যাঁ, আমি থানার দারোগা টিটু বলছি। হ্যাঁ? থানার ওসি টিটু? হ্যাঁ, হ্যাঁ, চিনেছি, চিনেছি। এই, এই ভাই, রেডি হয়ে গেলে ভাই? হ্যাঁ ভাই, হ্যাঁ। কিতা অইছে? ওই যে, অনুপ, তুই তো থানার ওসি কটাই মিয়ারে ফোন দিছস, তুই তো আমারে দাম দিস না। ইতা কিতা মাতইন? ওসি? হ্যাঁ? ওই, ওই, ওসি ফোন করছে, তুই তো আমারে চিনলে না। থানার ওসি আমারে চিনে, আমার কত দাম। ও হুনো, ফাড়া মারতে মারতে এখন বুলে থানার ওসি ফোন দিলাইছে। আশাই লাগে শোনা। দূর যা, ফাড়া নাই, ও হুন মা। ওই যে, বেশি হুনিস না, বেগানা পুলিশর লগে মাতা ঠিক না। হ্যাঁ, বলো। এই মিয়া, এতক্ষণ থেকে কি পুটুর পুটুর করো, হ্যাঁ? হুটুর হুটুর নায় রে বলছি। এরে হুনো, আমার বউয়ে আমারে চিনল না, তুমি ঠিকও আমারে চিনলা। এখন কও, তোমারে কিতা সাহায্য করতাম পারি আমি কটাই মিয়া? হেল্প হলো, আপনি কি থানায় আপনার ইচ্ছে আসবেন, না আমরা আপনাকে নিতে আসবো? না, না, আপনারা কষ্ট করি আওয়া লাগতো না, আমি নিজেও যাইব, বুঝছেন নি? তাহলে তো ভালো, তাড়াতাড়ি চলে আসেন আমাদের থানায়। এরে, তুমি থানাত যাইতায় কেনে, আগে জিকার করতে। ওই, জিকাইরাম, ভালা। ও স্যার, আচ্ছা, কও স্যার, আমি কোন কারণে আইতাম থানাত, অখন আমারে আগে কও। হ্যাঁ, আপনার এই মোবাইলের উপরে মামলা হয়েছে। হ্যাঁ? আমার উপরে মামলা? ও চুপ, কি কই, কিতা কথা, আমার উপরে মামলা? আমি নাই, আমি নাই, আমি নাই। উবা, উবা, আগে কিতা? মামলা, কিতা করছো? আমার উপরে কিওর মামলা? এই মিয়া, এত কথা কি জন্য বলো? তুমি কি আমাকে নিয়ে ফাইজলামি করো? জি না স্যার, আমার উপরে মামলা হুনিয়া তখন দিয়া হামলা হয়ে গেছে, মানে আমি পেশাব করি দিছি মামলা হুনিয়া। দূর, কিতা মাতো, ওই দাও, আমার কাছে মোবাইল। হ্যালো, কে আপনে? আমি দারোগা টিটু বলছি। তে আমার জামাইরে ফোন দিছইন কিতার লাগি আপনে? আর কিতার উবা মামলা? আর মামলার কথা হুনিয়া তো আমার জামাইয়ে কাপড়ে চোপড়ে পেশাব করি দিছইন। এই যে মহিলা, শুনেন, আপনি কটাই মিয়াকে বাড়িতে রাখবেন, ঠিক আছে? আমরা আসতেছি। আইতা তো বালা কথা। কিতার মামলা? কি এমন অপরাধ করছইন আমার জামাইরে যে আপনারা ধরিয়া নিতা? উনি একজন মহিলাকে কল দিয়ে ডিস্টার্ব করেন, বুঝছেন? তাই ওই মহিলা ওনার উপরে মামলা দিয়েছে, তাই আমরা আসতেছি। হ্যাঁ? ও কিতা কইলা? আমার জামাইয়ে বেটিরে কল দিছে? ইয়াল্লা, এ কিরে? আর ও বেটিয়ে মামলা দিছে নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও আল্লাহ গো, তুমি কটাই মিয়ারে বাঁচাও। অখন বুড়া কালো বেটি মামলায় যাইতা নি, কটাইর ইজ্জত শেষ। তে স্যার আপনারা আউক্কা। আমি বেটারে বান্ধিয়া থইরাম। আমারে দিয়া অয় না, না নি? বেটিন্তরে কল দেওয়া লাগে। ঠিক আছে, আমরা আসতেছি। এই হারামর পুলিশ, আমার খাইয়াও পুলিশর দলো যোগ দিছত নি? যোগ দিতাম না তে কিতা করতাম? আমিও তো কই গো, বুড়া কালো ই টাচ মোবাইলর লাগি পাগল অইছে কেনে গো দন? এই, এই, হানো আমারে দুষিস না। ই মোবাইল তোর বইনে আর তোর বইনর জামাইয়ে আমারে দিছে, বুঝছত নি? তা হে তার কুন মাউগর লগে মাতিয়া অখন খাইছে ধরা। দিছে কটাই মিয়ার গেছে মোবাইল একটা। 2 বছর ধরি মোবাইল খুঁজছি, দিছে না। আর হেদিনে নিয়া হঠাৎ আমারে দে। ও মাউগে মনে হয় মামলা দিছে, অখন কটাই মিয়ায় দৌড়িতা। এরে, খবরদার কইরাম, আমার বইনর জামাইর নামে উল্টা পাল্টা মাতবা না। আমার বইনর জামাই কত বালা, তোমার লাখান নি? এই, কটাইরে চলাইতা নাইলে? নাইলে? নাইলে কিতা? নাইলে কিতা গো, হ্যাঁ? নাইলে কিতা বুঝলে না নি? তোরে মার্ডার করবো, কাইল বিয়ানে পত্রিকার মাঝে আইবো। জামাই রাতে বউ খুন। ওই, ওই, আমারে মার্ডার করতায়, আর নতুন মাউগিন ঘরো আনতায়। ওটার লাগিও তো police. Police, police, কই, কই? এলো, এলো। কিন্তু ওদের এখানে গুপ শোনা যায়। আমারে দিয়া অয় না। বেটিন্তরে কল দে। ও বাবা, আও আজকে তুমি। আল্লাহ, কিতা লাগিছে, বুড়া বেটার ঘর হারাইরা আমারে। আর মনো কয় মানষর নাই। মন্তাজ আলীরও থাকবা, ইটা শখর জিনিস, লুকাইয়া রাখবা। ও মন্তাজ ভাই, চল ভাই, আতো ইটা কিতা? ইগুর মাঝে সম্পদ, সম্পদ দিয়া মেম্বার সাব। দিশা উশা হারাইলিলায় নি বা? আমি চেয়ারম্যান না, আমি মেম্বার। কিতা ইটার ভিতরে? না, না, মেম্বার চেয়ারম্যান তো ইউনিয়নও থাকইন, উল্টা পাল্টা কইলে সমস্যা নাই, এক অইতো তারা। কইরাম ইগুর মাঝে আমার সম্পদ, সম্পদ মাইগ্য ভাঙ্গি যিবো। দূর হ মিয়া, কিতা খালি সম্পদ, সম্পদ করো। দেখাও দেখি। ওই, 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 মেম্বার সাব, দেখাইরাম, দেখাইরাম। ইয়াল্লা, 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 যদি পড়ি যায়। ইয়াল্লা, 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 ইয়াল্লা। ওই দেখউক্কা মোবাইল। কটাই মিয়া উঠিয়া কইন, আমি বুলে মোবাইল চালাইতাম পারতাম না, নয়া মোবাইল লইছি। ওইটা বুঝি সম্পদ? সম্পদ নায় নি তে, মনো করতাম আরো নিকটে একটা আমার ছাগল, ছাগল বেচিয়া মোবাইল আনছি। কটাই মিয়া 1.5 টেকার মোবাইলর লাগি আমার বংশ তুলিয়া কথা কইলো, অউ লইছি মোবাইল ছাগি বেচিয়া। ওবা মন্তাজ আলী, ছাগল বেচিয়া লও আর গরু বেচিয়া লও, মোবাইল ফেছায় রাখইন না। মোবাইল আতো রাখইন, আতো। ও মেম্বার, ইগু যুদি আতো রাখি, যুদি পড়িয়া ভাঙ্গি যায়, তাইলে আমার ছাগি শেষ। মন্তাজ ভাই, ছাগি বেচিয়া মোবাইল লইছো, ব্যবহারর লাগি। অয়, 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 অয়। ইটা ফেছাইয়া থইলে ব্যবহার করা যাইতো নায়, নেটওয়ার্কও পাইতো নায়, বুঝছো? ও, হাছা নি? জি আচ্ছা মেম্বার সাব, তে আপনে যাউক্কা, আইজ থাকি ইগু আতো থাকবা। আতো রাখো, আমি যাই গি। জি আচ্ছা, জি আচ্ছা। ও কেউ ফোন দিল না কিতা? জি যাউক্কা মেম্বার সাব, বড় এক বালা কাম করছইন, মনো করাইয়া দিছো। বাইলে কটাইয়ে উঠিয়া কইবো, আমি মোবাইল পকেটো লইয়া আটি, গামছাত বান্ধিয়া আটি, মন্তাজ আলীর মোবাইল আতো থাকবা। হ্যালো? ও হায় রে হায়, হায় রে হায়, হায় রে হায়, কিতা লাগি? ও কটাই ভাই, ও কটাই ভাই, অনো খাড়াও যান, কিতা অইছে বা? আমার উপরে হামলা অই গেছে রে ভাই, হামলা অই গেছে রে। কে করলো বা হামলা? ইবায়দি নায় বেটা, ওবায়দি, ওবায়দি। ওবায়দি, ই মোবাইলে দি কিতা দেখো বা, বিষয় বুঝলাম না। বুঝতে কিলা রে ভাই, আমি বুলে এক বেটির লগে 50 দিন বাঁচি। অউ বেটি আমার উপরে হামলা দিছে, এখন পুলিশে আমারে ফোন দিয়া কয় ধরিয়া নিতো গি। বেটি মামলা ধস্তা বাঁচলাম নি। আরে বা, হামলা না, ইটা তো অইছে গি মামলা। হেতুকু তুমারে আমি কইছলাম যে কটাই ভাই, মোবাইলটা আমার কাছে বেচিলাও। না, না, আমার হালারে বেচতাম নায়। বেটি মামলা ধরি গেছে কটাই। দুরু মিয়া, তে বেচতা না তে বাঁচতায় কিলা? আউরে বন্দে দৌড়িয়া কুনু বন্দে বাঁচি যাইমু। অউ হারামজাদি ফুলি বেটি যুদি মরি যাইতো, তে বাদি নাই, মামলা নাই। তুমি যে বেটির কথা কইরায়, ই বেটি হুনছি রে বা কটাই ভাই, কুনুদিন মরতো নায়। ও মনাই, তুই জানলে কিলা? জানতাম আবার কিলান বা, বেটাইন্তরে যেতা বেটিন্তে সাতাইন, ইতা সহজে মরইন না বা। ও মনাই, বিষ খাওয়াইলে অইতো নায় নি? অউ বেটিগুরে যুদি পাইতাম, তে পাওয়া ধরিয়া কইলাম অনে, হামলাটা তুলিলা রে গো ভাই, আমি বুড়া বেটা, আমি পারতাম নায় তোরে সামালতাম। তে তো বেটি মামলাত ফাঁসি গেছো, কটাই ভাই। যেহেতু বেটিরে পারতায় না সামালতায়, তাইলে বেটির লগে প্রেম করলায় কেনে? দুরু বা হালা, আমি কেনে বেটি মামলাত ফাঁসতাম? আমার ভাইরায় মনে অয় অউ বেটির লগে প্রেম করছে, বুঝছত নি? আমি উফতা তারে বেটি মামলাত ফাঁসাইমু। আচ্ছা, তে এক কাম করো, মোবাইল ওগু বেচলে কইও, বুঝছো নি? না রে মুন্না, মরি যাইবা, কটাই ভাই মোবাইল বেচতা নায়। বেচো না তে কিতা করবায়, বেটি মামলাত ফাঁসবায়, আর জানো নি? পুলিশে তদন্ত করি পাইলিবো মোবাইলর মানুষ কুন জাগাত আছইন, কুন নেটওয়ার্কর তলে আছইন, যাই আর কি। ই কিতা কও? পাইলিবো নি? কিতা করতাম? অনো থই রাখতাম নি ফেনা? ফেনা থই যাই। না, নিবোগি, নিবোগি হারামজাদা। কিতা করতাম? তখন লইলাই, তখন তুকাইতা না। তাইন তো মোর মুখর বায় চাইয়া মাতবা। হ্যাঁ। ও মেম্বার, মেম্বার, আমি মনাই। জি অয়। আইছস নি? জি, আইছি। কিতার লাগি খবর দিলা? ও বলতেছি, তোরে কানো লইয়া যাইতাম তুই আয়। উবাও কা তে? উবাইতাম কেনে? দাওয়াত তো শেষ অই যার, খাইবায় কিতা? ও মেম্বার, দাওয়াত গিয়া খাইতাম নি, কার বাড়ি? গেলে না বুঝতে, কার বাড়ি লইয়া গিয়া খাই তোরে। তে চলো, লেট করি লাভ নাই, আমি সকালে খাইছি না। আয়। আইবা। আয় আল্লাহ, কেন বেশাবো বইতা আমি? এ মতই নি রে। ইয়াল্লা বা, দেখ রে বা, আমার গুতা কিতার লাগি অন অর না। ওই দেখ, ওই দেখ রে বাবা। কিতা অইছে বা? কিতা? সমস্যা কিতা? দেখ, অন অর না কিতার লাগি অন অর না, ওই যে নয়া mobile. On or না। ইলা নায় বেটা, আস্তে আস্তে দে। Hello, hello. বাবারে, উলি দিও না। কত সময় তনি অন অর না মোবাইল? কও, খুলিয়া কও। ও তো মাত্র 5 মিনিট আগে আমি বওয়ার মাঝে তাইন যে টপ্পারি মাটির মাঝে পড়লা, বাদে আতো লইলাম, জানলাম, এর বাদ থাকি আর অন অইরা না রে ফুত। বরে বাবা, আগে খুলি দেখি কিতা সমস্যা। ব্যাটারি খুলিয়া দেখি। দেখো রে বাবা, দেখো, দেখো, নয়া মোবাইল। বাবা, অন, ও বাবা, খুলি। দেখো। খুলছে। দেখো, দেখো রে বাবা, হই তো, ইটা খালিউ পানি। ও মন্তাজ চা, ব্যাটারিত পানি হামাইলো কিলা? আর নুনটা নুনটা লাগে কিলা বেটা? নুনতা নুনতা লাগার কথা বেটা, ডাকাতি অইছে দেখো রে পুত, কুনুমন্তে অন অয়নি। ও বাবা রে পুত রে, দিরাম, দিরাম। মতইরা তো করছে, এবার ঠিক না অইয়া যাইবা কই। ও, অন অইছে। ও বেটা চাচা, অত পানি মোবাইলো হামাইলো কিলা? বাবা রে, আর কইরায় নি, বেজাগার মাঝে বই গেছলাম, চাচা, অনো পেশাবো বই গেছলাম। আধা শেষ, আর চপ মারি আত থাকি পড়িতে পারইন নি মুতো। কোনটা? কোনটা? হ্যাঁ? মুতো? ও বেটা, না, না, বুঝিলি। তোর বেটা ব্যাপার। ও বাটর ফুয়া, তুমি গাইল্লাইরায় চাচার মোবাইল বালাই করিয়া, অন করিয়া দিয়া। চাচায় তো তুমার টাইন ফুছিয়াও দিছি, মুত নায় রে পুত, অলা ফুছিয়া দিছি গামছা দি চাচা। মুচ্ছা দিছো নে নি, মুচ্ছা দিছো। আর তুমার কুন বাপে জিফরা দি পানি অগুন মুচ্ছা ফালাইছিল? তা কইতাম রে বা, মনে কর গলাত টিপা মারি মারিলাম তুমারে আমি। অইছে রে বাবা, বালাই করিয়া গাইল্লাইস না। কই যাইতে যাগি, আমার মোবাইল তো অন অইছে, গাইল্লাস কেনে? অন অইবো না নি? তুমার মতই বাপে অন করি দিছইন। পানি অগুন যেনে ভিতরে আছিল, অগুন টাইন্না বার করি দিয়া, বুঝছো নি? ও মাই, ও মাই। যাইতা নি, যাও, বিনো ভাই। আচ্ছা রে বাবা, যাও, যাও, তুমি যাও। বালা, বালাই করো। তোমার দেখলে লাগবো আমার বমি আইবো। বালাই করতায় না রে, বালাই করতায় না, মন চাচ্ছে। ও কটাই ভাই, কটাই ভাই। আমি মনাই, এবার আসেন তো। কিতা রে মনাই? কটাই ভাই কই গেলা? তাইন তো রে ভাই বেশি বাড়িত তুলে থাকইন না। কেনে, কিতা অইছে? কিতা আর অইতো রে ভাই, বুড়ায় যে কামটা করছে। কিতা কাম করছে গো? বুড়ায় কিতা তুমারে পিটিছে নি? আর দূর না, বুড়া বুলে কুন বেটিরে ফোন দেয়, অউ বেটিয়ে এখন মামলা দিছে। ইয়া সুবহান, তে তো বিরাট সমস্যা গো, হ্যাঁ? বুড়ার চরিত্রও ঠিক না। আমি আইতে সময় দেখি আইছি রাস্তার মুখ পুলিশর গাড়ি, আর তে তো বেটারে মনে ধরিয়া নেওয়া তা। ওয়াল্লা, ই কিতা কইছো ভাই? দেখ চাই, সমস্যা চলো না নি। বইন জামাইরে কইয়া মোবাইল একখান আনিয়া দিলাম। পাগলরে কুনুদিন মানষে নৌকাত তুলে নি, হ্যাঁ? নৌকা কুনবায়দি যার, পানি মুখায় যার না বন্দেদি যার না বুঝে তো পাগলে ফালু মারবো পানি। ঠিক কথা কইছত রে ভাই, ই বুড়ার জ্বালা আর সহ্য অর না। ই সমস্যার সমাধান একমাত্র এই যে মোবাইল এগুদিন করতে না ওরা, তাইলে সমস্যা খালি বাড়বো, পুলিশও সাতাইবো, বুঝছো নি? এক কাম করিও, তাইন বাড়িত আইলে কইও মোবাইল এগু বেচিলতা, কাস্টমার আমি নিয়া দিমু নে, বুঝছো নি? বাড়িত নিয়া দিবা না, নিজে আমি লইলি মোবাইল এগু। আচ্ছা ঠিক আছে, তোর ভাই আউক্কা, আইলে আমি কইমু নে। আচ্ছা, তার মাতে যায় আর কি, বুঝছো নি? আচ্ছা, কি সমস্যা ফালাইলা, ভালা লাগে না। তাইন পারইন ছবি তুলতা, আমরা বুঝি পারি না, হ্যাঁ? আমরা বুঝি ওলা তুলা ফেসবুকো খালি দেখি ওইতে ছবি, ওলা, ওলা, ওই দেখো, ওই দেখো, ওই দেখো। কত অইছে, খালি কটাইয়ে পারইন, আর মানষে পারে না। কিতা বা মন্তাজ চাচা, ইখান কিতা করো? না বেটা, ওই দেখো মোবাইল ওটা লইছি চাচা, নয়া, বুঝছো নি, ও ছবি তুলতাম, দেখি, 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 খাড়াও। কই পাইলায় বা মোবাইল ইটা? ও ভাই, খাড়াও, ও চাও। ও, অইছে রে, বুঝছো তো নি, নয়া মোবাইল চাচা, চাবি বেচিয়া লইছি। ওবা, চাবি বেচি লইছো না কেউ চুরি করি লিছো? দূর বেশরমিন্দার ফুয়া, চুরি করতাম কেনে রে? আল্লায় কিতা মন্তাজ আলী সম্পদ কম দিছইন নি? অইছে রে বা, কও কত দি লইছো হুনি, আর ফাড়া মারিও না। ফাড়া আমি মারি না রে বাবা, আমি তারে চাবি দিছি, হে আমারে মোবাইল দিছে। ও রাস্তা বায় লইয়া যাইরাম আকি চাবি, পথো পাইয়া কইছে কিতা বেচিয়া কিছু মোবাইল লইতাম আছলাম, বাদে চাবি দিলাইছি তারে, তার আতর মোবাইল দিলাইছে আমারে নয়া মোবাইল। ওবা, ই বয়সো ই মোবাইল লওয়ার দরকার কিতা? তাও টাচ। টাচ আর বাস কইরায় নি, দেড় পয়সায় কটাইয়ে মোবাইল কিনিয়া আমারে ওলা লোভ পালার দেখার। কইলাম, "দেখি রে বা কটাই ভাই, আমারে মোবাইলটা দেখার দে না, আমার বংশ তুলিয়া মাতে।" অউ লইছি তারে দেখাইবার লাগি টাচ, ওই দোয়াটা তুলিয়া যাওগি, যাওগি আতাইয়া, মন্তাজ আলীর মোবাইল। এ মাতই নি রে? ওরে, কিতা? জানোস নি কিচ্ছু? না। কটাই মিয়ার উপরে যে মামলা অইছে। কটাই মিয়ার উপরে মামলা কিতা অইছে? খরাপে মোবাইল এগু মনে কই থাকি পাইছে, বুঝছস নি? যেবায় মনে ধর ওবায় ফোন দে, বেটি এগুরে ফোন দিলে আইছিল, দেওয়ার পরে ও বেটিরে সাতাইছে, কদিন ও বেটিয়ে তার উপরে মামলা দিছইন, পুলিশে তুকা। ই কিতা কস বে মনাই? বুড়া বেটায় গাত ওতা করের নি বে? করের নি মানি? আমি বাজারো থইয়া আইছি, পুলিশে দস্তুর মতো কটাইরে তুকার। ইয়াল্লা, ইয়াল্লা, ই কিতা কস? ই জিনিসটা ঘটলো কিলা বে? ঘটলো তো কইলাম তো রে, বেটিরে ফোন দিছি, অখন বেটির মনে কয় আর না, বেটির জামাইয়ে গিয়া তার উপরে মামলা দিছে। এলা বুড়ার অভ্যাস খুব খারাপ। অভ্যাস খারাপ তো বে, পুরাও খারাপ। ইস, অনে কিতা করবো? অনে আর কিতা করতো? কটাই বেটি মামলায় ফাঁসিয়া জেলো যাইবা। এ মনাই, পাগলেরা তো কোনোদিন তো দা তুললে আইতে। অউ যেন বুড়া বেটাগু তার আতো মোবাইলটা দিল, অনে বেটারে ফাঁসাইলো রে বা। যেগিয়ে মোবাইল দিছে, এগিয়ে কিও ফাঁসাইতো বে? মোবাইলো তো বেটা রাখলে বেটা ফাঁসিছে। ও তো কইয়ার নানি, বেটিরে ফোন দিছে, বেটির জামাইয়ে অতো না বেটিয়ে মামলা দিছে, বুঝছস নি? খারাপ বেটা। বুঝছি, বুঝছি। তাইনর দোষে তাইন ফাঁসছে। অয়, অয়। অখন অইছে গিয়া, এ মতু। হ্যাঁ? গুয়া টুয়া চুরি উরি করস না কিতা? না রে ভাই, অভাব, অভাব। গুয়াও নাই গাছো। ও, গুয়া তো নাই। দেখো না নি, গুয়ার ছিরা ছিরা ঘুরলাম। আচ্ছা, চল, আয়, আয়। আয় বন্ধু, আয়। বহুত দিন পরে দেখা অইলো। ও রে, বাক্কা দিন। আমার আর কিচ্ছু নাই, খালি লাঠি। কটাই মিয়ারে বেটি মামলাত ফাঁসাই দিতায়, ও তো সুজা দি। দেখো, সাইবার সুজা। কিতা করতাম, পুলিশে তো দৌড়ায়। মোবাইল উঠাই দে। দিলে আমার এক খাইছে। আর মানষর মোবাইল নাই। মন্তাজ আলী অখন মোবাইল আলা, টাচ মোবাইল। হ্যাঁ? এই ইনো কিগু রে? কিগু বে? এই মন্তাজ আলী, আমি চিল্লা শুনুঙ্গা, হাটার হাটা। আঘাত বইতো না কিতা? তুই রাখছি না। তুই কিতা গু শনাক্ত কররে নি? আমি কিতা বাদ কুন্তা কইলাম নি? ইনো আলীর বেটনাত মানষে বইয়া কিতা করে? এর বাদে লঙ্গি তুলি তুলি আইলা, কারণ কিতা? দূর বেটা, কারণ আমি এক বেশে বয়াছি। দূর মিয়া, হসিয়া অগি যাও, আমার নয়া মোবাইল। আরে মন্তাজ আলী, আছি না, বিশ্বাস অইলে হুঙ্গিয়া দেখিলা। আল্লাহ, ইখানতা করাও, সিস্ত কুয়া। দেখছস তো, কুনু ঘর নাই, এবলা বাইরে বাসা। কেনে বা, কামড়ি দেননি? আচ্ছা, তুমারে বাঁচাইমুনে, দরকার অয় স্যালাইন খাবাইমুনে। ওই দেখো, মন্তাজ আলীয়ে মোবাইল কিনছইন, নিউ মোবাইল। অগু হরাইয়া ধরে মন্তাজ আলী, এই মোবাইলে বেটি হামলাত ফালাইছে কটাই মিয়ারে। কেনে, কিগুর বউয়ে তুমারে হামলা করছে? আর 2 দিন অইছে লইছো মোবাইল, এখনো কিতা বেটিন চাচানি ধরিলছো নি? না রে মন্তাজ আলী, আমি সাতাইছি না, বেটি আমারে সাতার। বেটি আমার উপরে মামলা দিছে, আমি বুলে বেটিরে সাতাইছি। বেটিয়ে সাতায়? ও কটাই ভাই, এক কাম করো, তার নম্বরটা আমারে দেও, নয়া মোবাইল বা দয়ো ভাইয়ে মাতমুনে। এই, না বুঝিয়া যে খালি ফালাই রে তোর মালগে মাততে, এই মালগে মাতি আমার কিতা অইছে জানতে নি? হুন। তে আর এক কাম করি, মেম্বারর গেছে যাইবা আমরা দুইজন, না? ওই, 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 মেম্বারে তো কইছি না। তে অগুতা আতো লও। না রে ভাই, তে আমার অগুতা তোরা কও। ও ভাই, দিলা। অনো তো রে ভাই, আও, আও, আটো, লামাও তে লঙ্গি। ও মেম্বার সাব, মেম্বার সাব করো নি? ও, আমি কটাই যাবে, বারো রে বা। আচ্ছা, কটাই ভাই, আমার বাড়িত পানি আছে? না। তোমার আটুর উপরে কাপড় না? এলা, বিপদো পড়ি যাই। কাপড় লামাও, লামাও। না রে ভাই, পারতাম না রে ভাই, রে বড় বিপদো আছি। ইগুর ভিতরে আমারটাও, আমারটাও। বাবা, তুমি তাইন কিতা করায়? আমি তো কুন্তা বুঝলাম না। বুঝবায় কিলা, কটাইর উপরে বেটি মামলা। মেনে নেওয়া যায় না, আমারও জানো দূর দূরি করে, দুইটা অনো। বাবা, দুইটা অনো অনো করায়। অনো কিতা বুঝি যায়? শরমর কুন্তা নাই, অউ দেখো। অগুন, অগুন আতো লও, আতো লও দেখি। আমারটাও ভাই। আমারটা লই খারাপ। এরে, আমার উপরে বেটিয়ে মামলা দিলাইছে, বুঝছো নি? দারোগায় ফোন দে, ওরে কিতা করতাম কও চাই। দারোগায় কেনে ফোন দে? আমারে বুঝাইয়া কও চাই। ও ঘটনা অইছে গিয়া কিতা জানইন নি? ও, আচ্ছা বুঝছি, তুমরা আমারে নাম্বারটা দেও। কিলা বার করইন দেখো চাই। বার করো, ওই বুঝাইয়া বার করো। হকলতাত বেড়া লাগাই। ওটা দি, ওটা দি। হয়, হয়। ওটা লুক। কটাই ভাই, হ্যাঁ? দারোগা আমি চিনছি। হ্যাঁ? তে একটা ব্যবস্থা করো। হয় করমু। কিলা করবা তে মেম্বার সাব? তুমি তাইন বাড়িত যাও, আমি গোসল করি আরাম, পরে তুমরার সামনে দেখাইমু কিতা করলাম। আচ্ছা, এরে পুলিশ টুলিশ লই যাইও না, ইতা তো নাই। ফোন আতো যাচ্ছ না, লঙ্গিত লই যাও। যেখানো মনে করো রাখি, আচ্ছা, অসুবিধা নাই। আচ্ছা, আটো। আচ্ছা। তুমি যে আমার। ফোন কে দিল রে এই সময়? দেখি চাই। হ্যাঁ? মেম্বার নম্বর দেখি। হ্যালো, আসসালামু আলাইকুম মেম্বার। ওয়ালাইকুম সালাম। মনাই নি রে? আমি মনাইর আর কুনুবায় যাওয়ার জাগা আছে নি মেম্বার সাব? এই মনাই, তুই কই আছস? তো গাঁওত আছি, গাঁওত চক্কর দিরাম। আচ্ছা হুন, তুই আমার বাড়িত এক চক্কর আয়, তোর লগে আমার কাম আছে। আচ্ছা, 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 আইরাম মেম্বার। মেম্বার এখানে ফোন দিয়া বাড়িত নে, বিষয় বুঝলাম। দেখি চাই, দাওয়াতও দিতে পারে। কটাই ভাই, ঘরো নি বা? ও কটাই ভাই। আও, দেখো আইয়া, আমি দারোগা লইয়া আইছি, আও। আমি বাড়িত নাই, দারোগা লইয়া যাওগি। এ মাতে কে? না, দারোগা, দারোগা। কিতা লাগি আইছইন, দেখো না বইয়া। দারোগা, কই, কই দারোগা? অউ যে কইছলায়, অচিনা দারোগা, ওই লইয়া আইছি এনরে। এই চুরর ঘরর চুর, তুই দারোগা অইলে কুনদিন? কিতার দারোগা বা? মেম্বার সাব, কিতার লাগি কেন আমারে আনলা? আমারে খুলিয়া কউক্কা। কটাই ভাই, মোবাইলটা দেও চাই। এই, দেখছইন ইটা কার নাম্বার? কেনে, ইটা তো আমার নাম্বার। মনাই, তুইও কাম করছস নি? ও মেম্বার, অউ চুরায় দি আমারে ই টাইস দিলো। এরে, ইলা মুখ দি অইতো নায়, এগুরে বানা লাগাও। আমি কতবার যে স্ট্রোক করছি রে বো, হায় রে হায়। আমি দুইবার স্ট্রোক করিয়া দুইবার মরছি, দুইবার জিতা অইছি, বুঝছো নি? আমি লঙ্গি উঙ্গি আমার ঠিক নাই, পেশাব করছি দুইবার। কটাই ভাই, একটু দম লও, বিচারটা আমারে করতে দেও। এই মনাই, তুই ফোন দি তানরে ইতা করলে কেনে? ও হুনো চাইন বা, হুনো, অখান নি বা মেম্বার, আমি তো তার লগে ইতা ঢং করছি। চুপ বেটা, অইটা বুঝি ঢং? বেটা যদি স্ট্রোক করিয়া মরতো, তে দায় ভার কে নিলো নে? মেম্বার, আমি বুঝছি না রে বা, ও কটাই ভাই, আমি না বুঝিয়া রে বা ইতা করছি। আইজকু কথা দিলাম, আর জীবন জিন্দিগি কেউরর লগে ফোন দিয়া ফায় পাতলামি করতাম না। কটাই ভাই, এ বুঝছে না রে বা, এরে মাফ করি দিলাও, আর জীবনে ইতা করতো নায়। কটাইর উপরে বেটি মামলা, ইটা মেনে নেওয়া যায় নি? আমি আরো তানরে খামোখা ভুল বুঝছি। ও, আপনারা দেখলা তো, খানোখা কটাইর উপরে বেটি মামলা। আপনারা সচেতন থাকবা, ইলা খানোখা ফোন দিয়া মানষরে ফায় ফাতলামি করবা না, বুঝছইন নি? ইতা ফায় ফাতলামি যে কুনু সময় দুর্ঘটনা ঘটতো পারে।